ဒီကတော့အဲ့လိုတနေ့ကခီးတော့တော်ရင်စိတ်ကရီလက်စ်ဖြစ်သွားတယ်ပေါ့နော်ဟိုအိမ်မှာနေလို့ရှိရင်ကျတော့တိတ်မတရားဖြစ်ဘူးခီးတော့အပျော်ရိုက်တော့အဲ့အန်ဒီကိုရိုက်မလားသူတို့ရိုက်မယ်ဆိုခေရိုက်ကြမယ်ဆိုအပျော်ရိုက်ကြပါပေါ့အဲ့ဥစ္စာတွေမထင်မဲ့ပဲမီလီယံနဲ့ချီပြီးကြည့်သွားဆိုတော့ဟိုဘာပြောဟိုပေါ့မှတ်တရလေးတော့ဖြစ်သွားပါပေါ့လူတိုင်းလည်းတွေ့ရနေမှာကြက်ကြော်ကြက်
现在你要帮我丢上台旅游公告的顾问，这都爱情上的回家来嘛，这也真的，都免得讲哎，为小的瓜，起码回家来真的嘞。啊，都用六万七的来学，帮他做了偏几百吧，都将来都会供了，都做私人地的，不要哎，第一步门票有提高点，还没有么好付，都说哎，在里张大沙皮的这，三两千米的来都赔嘛吧，一张几百，今年的对面都都赔嘛的。不管那过川南那路十万嘛，亏了亏了了。啊，都看见搞我嘛！啊，这来往来看的牌子，过去三一级棚都来往的路，没拿我家来看的牌子都行了。啊，都各个了，都到有微信啊，没说来对的，都阿奶的，我那叫阿奶奶的，看那个阿奶奶的，开几百万啊，都过去的不一定接啊。表啊没，过里头那就是亏啊没，不喏。哎，哎那里了，你要来他妈的，你看，哦，各没那么屌路么好亏，路没有那么面子，就好来么好不？啊，都各个喏，哦，丢上这样的呗，没办法，阿大面弄的来几百万了，提前嘛不喏，这这这一点的。人人空的，阿伯嘛，阿伯嘛都是小路样嘛，哦，都有上里了六千的嘞，哦，俺们大妈那边了吧，啊，咱们这阿伯没事嘛，他都是咱不就是来用钱的，那是吃苦嘛，不喏，阿伯嘛都是做啥吧，没，比如都是吃白饭了。